고다 치즈. 이거 원래 생으로 먹는 건데. 됐다 입네. 반 잘라서 해야겠다. 완벽해. 잘 먹겠습니다.
일단 10분. 뜨거워. 시나몬롤 완성. 이거 필요 없다고 했는데. 아 뜨거! 아 뜨거! 아! 뜨거워. 신전떡볶이. 일부러 안 매운 맛. 너무 매울까 봐. 그리고 신전김밥. 그리고 벌써 노릇해졌어. 김밥이 너무 먹고 싶었어. 성공! 맛있겠다. 잘 먹겠습니다. 아, 순한맛 맛있다. 아, 그래도 매운맛 시킬걸. 아, 실수. 한 개도 안 먹어. 엄청 좋아하는 요 신전김밥. 아우, 시원해. 근데 옛날에 먹었을 때보다는 좀 맛없어졌네. 더 맵고 맛있었는데. 김말이 아니다, 잡채말인가? 이름이?